바르기만 하면 기미가 싹 사라진다더니 기미는 여전히 그대로예요. 날씬한 사람이 먹으면 말라깽이 된다던 그 보조제, 지방이 녹아내린다더니 저한텐 꿈도 아니었어요. 찰모 샴푸는 긴가민가 하면서도 혹시 몰라 계속 쓰고 있어요. 사위 코골이에 딸이 사본 스프레이 효과? 글쎄요, 여전히 시끄러워요. 최고의 성분이라던 눈 영양제도 그냥 믿고 먹는 중이에요. 사고 실망하고 또 사고 또 실망하고 전재산 걸고 좋아진다고 광고하는 관절약 다시 한번 믿어보려고 하네요.